시작이네. 그렇지? 잠시만. 볼륨 좀 확인해볼게. 대답 소리가 잘 들리지 않아서. 개체들의 체력이 많이 깎여나갔어. 괴로워하는 게 느껴지지 않아? 이 기세로 계속 나아가보자. 안심해라. 와, 성공했어. 보여? 개체가 더 이상 움직이지 않네. 이대로 남은 대상들도 전부 움직일 수 없게 만들어보자. 탈출 개체 확인. 안심해라. 고통 없어. 격발. 방금 공격은 좋았어. 이대로만 계속해보면 좋을 텐데. 좋아. 이장까지 찢어주마! 탈출 개체가 정리되었습니다. 탈출 개체가 정리되었습니다. 우리가 우세를 점하고 있어. 하지만 여기서 방심하면 안 돼. 지휘팀이라면 완벽하고 빈틈없이 모든 걸 끝마쳐야 하지 않겠어? 그대로 멈춰라. 승리를 위해서라면 격발. 안심해라. 방금 했던 공격은 매우 탈출 효과적이었어. 개체가 정리되었습니다. 하지만 아직 부족해. 다음 공격은 더 잘할 수 있도록. 찰근. 탈출 개체가 정리되었습니다. 와, 성공했어. 보여? 개체가 더 이상 움직이지 않네. 이대로 남은 대상들도 전부 움직일 수 없게 만들어보자. 진하게 패주지. 곧 삼켜질 것이오. 기다리시게. 조금만 더. 제압 완료. 와, 성공했어. 보여? 개체가 더 이상 움직이지 않네. 이대로 남은 대상들도 전부 움직일 수 없게 만들어보자. 먼지나게 패주지. 곧 삼켜질 것이오. 기다리시게. 그대로 탈출 개체가 정리되었습니다. 모든 결과들은 파우스트가 알아요. 승리를 위해서라면 격발. 안심해라. 고통 없어. 이장째로 죽여주마! 너도 걸레짝이 돼버렸군.
관리자님이 명하는 것이라면 탄원은 어디든 무엇이든 누구든 관통해냅니다. 설령 사랑하는 사람일지라도.